ই কিতা বেটা বে? তুই আমার ভিতরে হামাইছ না রে, হ্যাঁ? তা কি হইলো? আপনারে তো বাক্কা চিনা চিনা লাগে। তো চিনা চিনা লাগে, তুই ভিতরে হামাইছ, তুই হরিয়া বো। আপনারে কুনো লনে দেখছি, বড় চিনা চিনা লাগে। ও বাবা, আমার ভিতরে হামাইছ না কিতা? বুঝলাম না, আপনে অত রাগ কররা কেনে? রাগ করতাম না, তে কিতা করতাম? তুমি তো আমার ভিতরে হামাইছ না ইয়া। না, না, ভিতরে হামাইলাম না, কই চিনা চিনা লাগে রে, একটু দেখলাম আর কি। তোমার রাগর কিতা দেখছো? রাগ? আপনার ইটা একটা রাগ অইলো নি? রাগ তো আছিল আমার দাদার, জানইন নি? আমার দাদার যে সময় রাগ অইতো, একবারে লুঙ্গি গুনু খুলিলিতা। ধুরো, তোমার দাদা কিতা শরম লজ্জা আছিল না নি? শরম? তে হুনউক্কা, আমার দাদায় যে সময় বিয়া করছিলা, অউ সময় দাদার বিয়ার বাদে মনে কয় এক 5 বছর দাদির মুখও দেখছইন না। কেনে জানইন নি? শরম আইয়া, অত শরম আছিল। হাছা নি? জি অয়। শরম আছিল, তোমার দাদার ঘরর বাইচ্চা টাইচ্চা অইছে না নি তে? ইটা তো আর, ইটা কিতা কইতাম? ও, ইটা তো কইরা, বুঝছইন নি? ইটা আমার 5 বছর। দিনর কথা কইরাম, রাইত তো আর, ইটা তো বুঝলেও কিতা কইতাম আপনারে। ই কিতা বেটা বে? ই দেখি আর বড় গফিয়া পাইলাম। মদই আছিল শাহ গফিয়া, ই বেটা তো উঠাইন গফিয়া।